嗱，小心跟媽媽講一次。郵差叔叔送信純熟，迅速送出。叔叔碌竹碌竹，叔叔碌竹。郵差叔叔送信純熟，迅速送出。叔碌竹，叔。聽清楚啲，郵差叔叔送信純熟，迅速送出。叔碌竹，乜嘢叔叔碌竹啫？郵差叔叔，郵差叔叔，冇錯啦。郵差叔叔送信純熟，迅速送出。叔碌竹碌叔出。好啦，跟住我講，叔叔碌竹，碌叔，速叔碌。郵差叔叔送信純熟，迅速送出。多謝。正所謂以形補形，得閒煮啲鴨舌俾個小朋友食，等佢口齒伶俐啲都好噶。喂，小朋友，出嚟食鴨舌。哇，好核突啊！咁你想唔想口齒伶俐啊？想，不過啲鴨咧，鴨咁，有幾口齒伶俐啫？食你就食啦，咁多嘢講。其實啲鴨不知幾口齒伶俐，不過佢哋講鴨話你唔識聽啫。好，試下個效果先，跟媽媽講。入食物實驗室撳實緊急掣。多謝各位。